బీఆర్ఎస్ ఆమ్లపై సంచలన ఆరోపణలు చేశాడు సుకేష్ చంద్రశేఖర్ ఢిల్లీ సీఎం కేజీవాల్ తో జరిపిన 700 పేజీల వాట్సాప్ చాట్ ఉందని ప్రకటించాడు చాట్ ను త్వరలోనే విడుదల చేస్తానన్న సుకేష్ చీటింగ్ కేసులో ప్రస్తుతం తిహార్ జైల్లో ఉన్నాడు 2020లో బీఆర్ఎస్ కార్యాలయంలో పార్క్ చేసి రేంజ్ రోవర్ కార్లో ఏపీ అనే వ్యక్తికి 75 కోట్లు ఇచ్చినట్లు సుకేష్ ఆరోపించాడు 15 కిలోల నెయ్యి అని కోడ్ పెట్టుకున్నట్లు తెలిపిన సుకేష్ హైదరాబాద్ లోని బీఆర్ఎస్ ఆఫీస్ లో డబ్బులు ఇచ్చినట్లు తెలిపాడు బీఆర్ఎస్ ఆమ్లపై సంచలన ఆరోపణలు చేశాడు సుకేష్ చంద్రశేఖర్ ఢిల్లీ సీఎం కేజ్రీవాల్ తో జరిపిన 700 పేజీల వాట్సాప్ చాట్ ఉందని ప్రకటించాడు చాట్ ను త్వరలోనే విడుదల చేస్తానన్న సుకేష్ చీటింగ్ కేసులో ప్రస్తుతం తిహార్ జైల్లో ఉన్నాడు 2020లో బీఆర్ఎస్ కార్యాలయంలో పార్క్ చేసిన రేంజ్ రోవర్ కార్లో ఏపీ అనే వ్యక్తికి 75 కోట్లు ఇచ్చినట్లు సుకేష్ ఆరోపించాడు 15 కిలోల నెయ్యి అని కోడ్ పెట్టుకున్నట్లు తెలిపిన సుకేష్ హైదరాబాద్ లోని బీఆర్ఎస్ ఆఫీస్ లో డబ్బులు ఇచ్చినట్లు తెలిపాడు सुकेश आप किस खुलासे की बात कर रहे थे 15 करोड़ रुपीज ऑन बिहाफ ऑफ मिस्टर केजरीवाल टू टीआरएस ऑफिस इन हैदराबाद इन 2020 बाय मी एंड ऑल दोज रिलेशन एग्जैक्ट डिटेल्स टुडे प्रेस रिलीज विल बी गिवन मिस्टर केजरीवाल एंड सत्येंद्र जैन एंड द चैट्स विल बी रिलीज दिस वीक सुकेश आप किस खुलासे की बात कर रहे थे 15 करोड़ रुपीज ऑन बिहाफ ऑफ मिस्टर केजरीवाल टू टीआरएस ऑफिस इन हैदराबाद इन 2020 बाय मी एंड ऑल दोज रिलेशन एग्जैक्ट डिटेल्स टुडे प्रेस रिलीज विल बी गिवन मिस्टर केजरीवाल एंड सत्येंद्र जैन एंड द चैट्स विल बी रिलीज दिस वीक सुकेश आप किस खुलासे की बात कर रहे थे 15 करोड़ रुपीज ऑन बिहाफ ऑफ मिस्टर केजरीवाल टू टीआरएस ऑफिस इन हैदराबाद इन 2020 बाय मी अबाउट केजरीवाल एंड एलिगेशन ऑल द एलिगेशन आर ऑलरेडी गिवन इट इन राइटिंग टू एलिगेशन दे आर नॉट एलिगेशन दे आर द एवरीथिंग Jacqueline has got her reason. She's trying to. I don't want to comment anything on that. I don't comment on gold diggers. Say about Kejriwal and allegations are there. All the allegations I've already given it in writing. Two allegations. They are not allegations. They are the proof. Yes, anything about everything. Jacqueline has got her reason. She's trying to. I don't want to comment anything on that. I don't comment on gold diggers. Say about Kejriwal and allegations are there. All the allegations I've already given it in writing. Two allegations. They are not allegations. They are the proof. Yes, anything about everything. Jacqueline has got her reason. She's trying to. I don't want to comment anything on that. I don't comment on gold diggers. Say about Kejriwal and allegations are there. All the allegations I've already given it in writing. Two allegations. They are not allegations. They are the proof. Yes, anything about everything. Jacqueline has got her reason. She's trying to. I don't want to comment anything on that. I don't comment on gold diggers. Say about Kejriwal and allegations are there. All the allegations I've already given it in writing. Two allegations. They are not allegations. They are the proof. Yes, anything about everything. Jacqueline has got her reason. She's trying to. I don't want to comment anything on that. I don't comment on gold diggers. Say about Kejriwal and allegations are there. All the allegations. TRS neta Krishank manato paatu live lo siddhanga unnaru. Varatho maatladam. Namaste andi Krishank garu. Sumitra garu namaskaram andi. Namaste andi. Chusaru kadandi vyakhyalu dani paina meeru emaina spandinchalanukuntunnara Sukesh chesina vyakhyala paina. Asal Sukesh Chandrasekhar evaru? Tana meedane fraud మనీ లాండరింగ్ రకరకాల కేసుల విషయం మీద బాలీవుడ్ హీరోయిన్లతో పాటు కలిసి ఆయనను జైల్లో పెట్టిన వ్యక్తి
అట్లాంటి వ్యక్తి ఏదో లేఖలు రాస్తుండు అని ఆ లేఖల మీద చర్చలు దాని మీద రాజకీయ పార్టీలకు రుద్దుతూ ఇవాళ దేశవ్యాప్తంగా ప్రచారం జరుగుతున్నది. మేము ఒకటే చాలా స్పష్టంగా చెప్తున్నాం, గతంలో అరవింద్ కేజ్రీవాల్ దగ్గర రాజ్యసభ సీటు కొనుగోలు చేసుకోవడానికి ఇన్ని కోట్లు ఇచ్చినను అని సుకేష్ చంద్రశేఖర్ ఒక లేఖ రాసిండు బయటికి వచ్చింది. దాని మీద మరి కేంద్ర ప్రభుత్వం ఏమైనా విచారణ చేపట్టిందా? ఈడీ వాళ్ళు ఏమైనా విచారణ చేసిర్రా? ఎందుకంటే ఢిల్లీ పోలీసులు కానివ్వండి, ఢిల్లీ జైలు కానివ్వండి, అది కేంద్ర ప్రభుత్వం ఆధీనంలో ఉంటుంది. సో కేంద్ర ప్రభుత్వం ఆధీనంలో ఉన్న ఒక ముద్దాయి ఇష్టం వచ్చినట్టు లేఖలు రాస్తాడంట, ఆ లేఖల బేస్ మీద బురద జల్లుతారంట. ఇది చాలా స్పష్టంగా అర్థమవుతున్నది ఏంటిదంటే భారతీయ జనతా పార్టీ అమిత్ షా ఆడుతున్న స్క్రిప్ట్ ఇది. ఏమాత్రం కూడా ఇందులో బీఆర్ఎస్ కి సంబంధమే లేదు. సుకేష్ చంద్రశేఖర్ అనేటోడు ఈజ్ అ రోగ్, ఈజ్ అ ఫ్రాడ్. ఫ్రాడ్ కేసులో ఆరోపణలు ఉన్నోడు రోజు ఏదో ఒక లేఖ రాస్తే దాని మీద ఒక పెద్ద చర్చ. రేపు కర్ణాటక ఎన్నికలు ఉన్నాయి కాబట్టి సిద్ధరామయ్య గారి మీద ఒక లేఖ రాస్తాడు. అంతేకాకుండా 2024లో జాతీయ స్థాయిలో ఎన్నికలు ఉంటే రాహుల్ గాంధీ మీద ఒక లేఖ రాసేస్తాడు. సో బీజేపీ వాళ్ళు ఇట్లా లేఖలు రాపిస్తూ ఉంటే దాన్ని ఒక పెద్ద చర్చగానా? మేము అనేది ఏంటంటే దీన్ని పెద్దగా సీరియస్ తీసుకోవాల్సిన అవసరమే లేదు, ఇదంతా అబ్సల్యూట్లీ ఫాల్స్. భారతీయ జనతా పార్టీ నడిపిస్తున్న స్క్రిప్ట్. ఒకవేళ ఇందులో ఆయన ఆరోపణలు నిజంగానే ఏమైనా సీరియస్ ఉంటే ఈడీ వాళ్ళు విచారణ చేపట్టాలి కదా. కేవలం ఇదే కాదు, ఇప్పటికీ 8 నెలలైనాయి అరవింద్ కేజ్రీవాల్ విషయం మీద గుజరాత్ ఎన్నికలు జరుగుతున్నప్పుడు ఇదే సుకేష్ చంద్రశేఖర్ అరవింద్ కేజ్రీవాల్ కి రాజ్యసభ సీటు కోసం కోట్లు కోట్ల ముడుపులు ఇచ్చినా అని చెప్పిండు. మరి ఈడీ ఏం చేసింది, ఐటీ ఏం చేసింది, సిబిఐ ఏం చేసింది, కేంద్ర ప్రభుత్వ బలగాలు ఎవరైతే పోలీసులు విచారణ సంస్థలు ఉన్నారో వాళ్ళు ఎందుకు విచారణ చేపట్టలేదు? దాన్ని బట్టే అర్థమవుతున్నది కదా ఇందులో సీరియస్నెస్ లేదు, కేవలం బురద జల్లడానికి రోజొక కార్టూన్ ని తీసుకొని వస్తున్నారు. ఒకసారి ఏమో ఎవడో అందులోనే ఉన్న ఒక ముద్ద ఎవడో వాంగ్మూలం ఇచ్చిండు అని చెప్తారు, అప్రూవర్ గా మారిన వ్యక్తి వాంగ్మూలం ఇచ్చినోడు కూడా వెనక్కి తీసుకుంటాడు. ఈ క్యారెక్టర్లు సరిపోక ఈడీ ఒక కేస్ ని నిర్మాణం చేయలేక రోజొక కార్టూన్ క్యారెక్టర్ ని తీసుకొని వస్తున్నారు. ఇప్పుడు కొత్త క్యారెక్టర్ సుకేష్ చంద్రశేఖర్ అనే వ్యక్తి. దీంతో అర్థమవుతున్నది ఏంటంటే భారతీయ జనతా పార్టీ చాలా ప్రయత్నం చేస్తున్నది బీఆర్ఎస్ మీద బురద జల్లాలి, కేసీఆర్ గారి మీద బురద జల్లాలి. కేసీఆర్ గారిని డైరెక్ట్ గా నరేంద్ర మోదీ గారు అమిత్ షా గారు ఢీ కొట్టలేకపోతున్నారు. సో ఇట్లా సుకేశులు రుకేష్లు రాకేష్లు ఎవరో వాళ్ళ వీళ్ళ బేసిస్ గా ఇవి ఎవరు కూడా నమ్మరు. వీటి మీద ఏమన్నా ఉంటే విచారణ ఫస్ట్ చేపట్టండి, ఈడీతోని విచారణ చేపట్టండి, ఐటీ సిబిఐతో విచారణ చేపట్టండి, కోర్టుకు హాజరు పెట్టండి, కానీ ఉట్టిగానే ప్లేయింగ్ టు ద గ్యాలరీస్ చేయాల్సిన అవసరం లేదు. కృష్ణ గారు, ఇవి ఒకవేళ ఆరోపణలే అనుకున్నా, బీజేపీ చేస్తున్న ఆరోపణలు అనుకున్నా కానీ ఒక బీఆర్ఎస్ పార్టీగా కార్యకర్తలకు అలాగే ప్రజలకు సమాధానం చెప్పాల్సిన బాధ్యత ప్రజాప్రతినిధులకు ఉంటుంది, ఆ విధంగా మీరు ఏం చేయబోతున్నారు? డెఫినెట్ గా మేము తెలంగాణ ప్రజలకు చెప్తున్నాం, ఇది ఎన్నికల సంవత్సరం, తెలంగాణ రాష్ట్రంలో ఎన్నికలు ఉన్నాయి కాబట్టి భారతీయ జనతా పార్టీ పర్టిక్యులర్లీ ఒక క్రిమినల్ ట్రాక్ రికార్డు ఉన్న అమిత్ షా గారు ఉన్నారు, నరేంద్ర మోదీ గారి మీద కూడా గతంలో చాలా ఆరోపణలు వచ్చినాయి. వారు విచారణ సంస్థలను ఎట్లా ఉపయోగించుకుంటారో కూడా అందరికీ తెలుసు. ఇవాళ కక్షపూరితంగా తెలంగాణ ప్రభుత్వం మీద దాడిని కేవలం ఒక మా నాయకురాలు మీద కాదు, డజన్ మంది మంత్రుల మీద ప్రజాప్రతినిధుల మీద రోజు ఈడీ ఐటీ అని దాడి చేస్తున్నారు. ఇది తెలంగాణ ప్రభుత్వం మీద దాడి. అదాని అనే వ్యక్తి మీద ఏం విచారణలు ఉండవు. అదానితోని ఇవాళ చూస్తున్నాము దేశవ్యాప్తంగా ఎన్ని ఇబ్బందులు అయినాయో ఆర్థికంగా. నిన్న న్యూస్ వచ్చింది మహారాష్ట్ర విద్యుత్ విషయం మీద కూడా ధరలు ఎట్లా పెంచుతున్నారు అనేది, గుజరాత్ లో విద్యుత్ ధరలు ఎట్లా అదాని కోసం పెంచుతున్నారని ఇవి విచారణలు జరిగాయి. కానీ ఎవడో కోన్ కిస్కా గాడు జైలున్నోడు, ఆల్రెడీ ఆరోపణలు ఉన్నాడు, లెటర్ రాగానే అదేదో లెటర్ రాసిండంటే ఆయన బీఆర్ఎస్ పేరు తీసుకోగానే బీఆర్ఎస్ ని వాళ్ళు అడుగుతున్నారు. కాబట్టి తెలంగాణ ప్రజలు గమనిస్తున్నారు ఎట్లా భారతీయ జనతా పార్టీ లోఫర్లను క్రిమినల్స్ ను అడ్డం పెట్టుకొని ఇవాళ ఎట్లా బురద జల్లాలని ప్రయత్నం చేస్తున్నారు కేసీఆర్ గారి ప్రభుత్వం మీద అనేది చూస్తున్నారు. అలాగే కృష్ణ గారు, 200 కోట్ల ఆరోపణలతోని తిహార్ జైల్లో ఉన్న సుకేష్ ఏవైతే ఆరోపణలు చేశారో వాటిని రెండు రకాలుగా తీసుకోవచ్చు. ఒకటి, ఆల్రెడీ ఆయన ఆరోపణలు ఫేస్ చేసి జైల్లో ఉన్నాడు కాబట్టి దాన్ని నెగిటివ్ గా తీసుకున్న అలాంటి వ్యక్తి నోట్ల ఈరోజు బీఆర్ఎస్ పార్టీ నేతలకు 75 కోట్లు ముట్టజెప్పినట్టుగా వచ్చిన ఆరోపణలని, ఇంకో రకంగా కూడా తీసుకోవచ్చు, అది బీఆర్ఎస్ పైన బురద జల్లే ప్రయత్నమైనా ఏదైనా దానికి సమాధానం అయితే చెప్పాల్సిన అవసరం ఉంటుంది. ఒకటండి, ఎవరు పడితే వాళ్ళు బురద చల్లుతుంటే మేమెందుకు సమాధానం చెప్తామో ఆలోచించండి. ఎవరైతే ఆరోపణలు వేస్తారో చట్టం ఏమని చెప్తుంది, ఆరోపణ వేసిన వాడి బాధ్యతనే నిరూపించడం. రేపు పొద్దున నేను అందుకే అంటున్నాను కదా, రేపు సిద్ధరామయ్య గారి మీద వేస్తారు, లేకుంటే రాహుల్ గాంధీ గారి మీద వేస్తారు, లేక ఇంకెక్కడన్నా ఎలక్షన్స్ ఉంటే మధ్యప్రదేశ్ లో మీదనో లేకుంటే ఛత్తీస్గఢ్ లోనో ఇట్లా ఎవరిని పడితే వాళ్ళని పేరు ఇస్తుంటే
నమ్మేస్తామా? కాదు కదా. ఆరోపణల వెనుక ఆధారాలు ఉండాలి. బీజేపీ దగ్గర ఏమీ ఆధారాలు లేవు, వాళ్ళ కట్టుకథలు సరిపోతలేవని ఇట్లాంటి ఒక సుకేష్లు వీళ్ళని వాడుకుంటున్నారు. సో ఆధారాలు ఏమన్నా ఉంటే చూపెట్టండి. ఆధారాలు లేకుండా ఇవాళటి వరకు కూడా టిల్ దిస్ మినిట్ కవిత గారు ముద్దాయి కాదు. రకరకాలుగా బండి సంజయ్ లాంటి వ్యక్తి బీజేపీ వాళ్ళు ఇష్టం వచ్చినట్టు లక్ష కోట్ల కుంభకోణం, వేల కోట్ల కుంభకోణం అని ఈడీ ఏదో 100 కోట్లు అని చెప్పి అది కూడా ఎస్టాబ్లిష్ చేయలేకపోతున్నారు. సో స్పష్టంగా ఇందులో అసలు స్కామ్ లేనే లేదు. ఒకటే ఏంటంటే తెలంగాణలో ఎన్నికలు ఉన్నాయి, తెలంగాణ ప్రభుత్వం మళ్ళీ ఒకసారి కేసీఆర్ గారి నాయకత్వంలో మూడోసారి మేము రాబోతున్నాం, దాన్ని ఎట్లా అడ్డుకట్ట వేయాలి అంటే ఇష్టం వచ్చినట్టు ఆధారం లేని ఆరోపణలు వేస్తే మేము ఏదో డిఫెన్స్ లో పడతాం కావచ్చు, భయపడిపోతామని అనుకుంటున్నారు. కానీ కేసీఆర్ గారు ఫిక్స్ అయిపోయారు, నరేంద్ర మోదీ గారిని మేము ఢీ కొడుతున్నాం, బీజేపీని ఢీ కొడుతున్నాం, వాళ్ళు కేంద్రంలో ఉన్నా భయపడేది లేదు. ఈడీ కాదు, ఐటీ కాదు, సిబిఐ కాదు, సెబి ఉన్నది, ఆర్బిఐ ఉన్నది, ఇంకేదైనా మీడియా విచారణ సంస్థలను వాళ్ళు మా మీదకి పంపించినా కూడా భయపడేది లేదు. డెఫినెట్ గా ఇది కేవలం తెలంగాణ మీద దాడి చేస్తున్నది కేంద్ర ప్రభుత్వం కాబట్టి ఖచ్చితంగా దాన్ని ఎదుర్కొంటాం. అలాగే వాట్సాప్ చాట్స్ కి సంబంధించిన ఇన్ఫర్మేషన్ కూడా తన దగ్గర ఉన్నట్టు, సమయం వచ్చినప్పుడు బయట పెడతాను, ఆధారాలు పెడతానంటూ కూడా తన ఆరోపణలు చేశారు. అంటే వాట్సాప్ చాట్ ని కూడా వాళ్ళు మానిపులేట్ చేసే అవకాశం ఉందని మీరు అనుకుంటున్నారా? అంటే ఒకటండి, చూడండి, మేము తెలంగాణ ఉద్యమంలో జైళ్లలో పోయిన వాళ్ళు, జైలు వ్యవస్థ ఎట్లుంటుందో మాకు తెలుసు. ఆయనకి పెన్ ఎట్లు వచ్చింది, పేపర్ ఎట్లు వచ్చింది? ఎందుకంటే ఆల్రెడీ జైల్లో ఉన్న వ్యక్తి పెన్ను పేపర్ ఎవరిచ్చిండ్రు? ఆయన రాసింది కూడా ఫ్యామిలీకి రాసిండా, రిలేటివ్స్ కి రాసిండా? ఎందుకంటే సుప్రీంకోర్టులో సుమిత్ర గారు, సుప్రీంకోర్టులో కూడా చర్చలు జరిగినాయి. జైల్లో ఉన్న ఖైదీలకు హక్కుల విషయం మీద, కుటుంబ సభ్యులకు రాసే విషయం మీద ఇవన్నీ కూడా చర్చలో వచ్చినాయి. సో తను లేఖ రాసినప్పుడు ఎట్లా ఇది మీడియాకి బయటికి వచ్చింది, ఎట్లా తనకు ఇవన్నీ కూడా అందుబాటులో వచ్చినాయి, ఎట్లా ఎవరక్కడ కవర్ చేసిండ్రు, ఏ మీడియా సంస్థతో మాట్లాడిండు, ముందే ఎట్లా తెలిసింది మీడియా వాళ్లకు తను ఈ స్టేట్మెంట్ ఇవ్వబోతున్నాడు అని, ఎట్లా మాట్లాడు, ఇవన్నీ విషయం మీద విచారణ జరగాలి. డెఫినెట్ గా సుఖేష్ చంద్రశేఖర్ ని విచారణ చేయాలి, ఈడీ చేయాలి. ఇదే కాదు, ఈ ఆరోపణనే కాదు, గతంలో అరవింద్ కేజ్రీవాల్ రాజ్యసభ ఎంపీ సీట్ కోసం ఎన్నో కోట్లు తీసుకున్నాడని ఇదే సుఖేష్ చంద్రశేఖర్ ఒక గుజరాత్ ఎన్నికలప్పుడు చెప్పిండు, జైల్లో ఉండే ఇట్లనే లేఖ రాసి. ఎందుకు విచారణ చేయలేదు ఇప్పటి వరకు? ఎందుకు దాని నిజాలు బయటపెట్టలేదు? అంటే ఒక ఒక రోగు, ఒక క్రిమినల్ అక్కడ జైల్లో కూర్చొని ఏది పడితే అది రాసి ఈ దేశంలో ఉన్న ప్రతిపక్ష ప్రభుత్వాల మీద, ప్రతిపక్ష పార్టీల మీద, బీజేపీకి వ్యతిరేకంగా ఉన్న వాళ్ళు ఇట్లా బీజేపీ వాళ్ళు అడ్డం పెట్టుకొని రాపిస్తారా? విచారణ చేపట్టాలి కదా బీజేపీ వాళ్ళు, ఈడీ విచారణ చేపట్టాలి కదా. అంటే వీళ్ళు ఇష్టం వచ్చినట్టు మాట్లాడుతూ ఉంటారంట, బీజేపీ దాన్ని లబ్ధి పొందుతుందా? సో ఇందులో స్కామ్ లేదు, ఇది స్కీమ్, ఇది బీజేపీ స్కీమ్. కృష్ణ గారు ఒకసారి సుకేష్ గారు ఏమన్నారో మనం లైవ్ లో చూద్దాం. ఏంటంటే ఆ వాట్సాప్లు చాట్లు ఇంకేదన్నా ఉన్నా కూడా ఇవాళ సరైన సమయం ఏమున్నది ఇప్పుడు, ఇంకా ఇంకేం సరైన సమయం ఉన్నది?